ކާކު ބުދު ގަންނާނީ؟ ކާކު ބުދު ގަންނާނީ؟ މިހިރީ، މިހިރީ، މިހިރީ. އަވަހަށް އާދޭ. މިހިރީ މޮޅެތި ބުދު. ރީތި މޮޅު ބުދު ގަންނަން އަންނަނީ. މިހިރީ މޮޅެތި ބުދު. އެންމެ ރަނގަޅު މޮޅެތި ރީތި ބުދު. އަވަހަށް އާދޭ. އަވަހަށް ގަނޭ، އަވަހަށް ގަނޭ. މިހިރީ އަގުހެޔޮކޮށްލާ. ރީތި، އެންމެ ރީތި ބުދު. ރީތި ކަލާނގެ ތަކުގެ ބުދު. ބޮޑެތި ބުދު. މިހިރީ ރީތި ބުދު. އަވަހަށް ގަނޭ، އަވަހަށް ގަނޭ. މިހިރީ، މިހިރީ. މޮޅަށް މިހިރީ އެންމެ މޮޅަށް ތައްޔާރުކޮށްލާ. އަވަހަށް އާދޭ. ރީތި ބުދު މިހިރީ. ކާކު ބުދު ގަންނާނީ؟ އަވަހަށް ގަނޭ، އަވަހަށް ގަނޭ. ކާކު ބުދު ގަންނާނީ؟ އެންމެ ރީތި ބުދު މިހިރީ. އަވަހަށް ގަނޭ، އަވަހަށް ގަނޭ. ކާކު ގަންނާނީ؟ ކާކު ގަންނާނީ؟ އަވަހަށް އާދޭ، އަވަހަށް އާދޭ. ރީތި، އެންމެ ރީތި ބުދު. އަވަހަށް ގަނޭ، އަވަހަށް ގަނޭ. މިހިރީ އެންމެ ރީތި ބުދު. ކަލާނގެ ތަކުގެ ބުދު. ކަލާނގެ ތަކުގެ އެންމެ ރީތި، އެންމެ ރީތި ބުދު. އަވަހަށް ގަނޭ، އަވަހަށް ގަނޭ. ކާކު ގަންނާނީ؟ ކާކު ގަންނާނީ؟ މިހިރީ އަގުހެޔޮކޮށްގެން ނުލިބޭނެ. ކަލާނގެ ތަކުގެ ބުދު މިހިރީ. ކާކުތަ ގަންނާނީ؟ އަވަހަށް އާދޭ. މިހިރީ އެންމެ ރީތި، އެންމެ މޮޅު ބުދު. މިހިރީ، މިހިރީ. އަވަހަށް ގަނޭ. ކަލާނގެ ބުދު. އަވަހަށް ގަނޭ، އަވަހަށް ގަނޭ. މިހިރީ ވެންނަނީ އެންމެ ރީތި މޮޅު ބުދު. ކަލާނގެ ތަކުގެ ބުދު ގަންނަ. ކަލާނގެ ތަކުގެ އެންމެ ރީތި ބުދު މިހިރީ ވެންނަނީ. މިހިރީ އަގުހެޔޮކޮށްލާ. ކާކަށް ވިއްކާދޭ ބުދުތަކެއްތަ؟ އަހަރެމެންގެ ބައްޕައެއް. އެއީ ކާކު؟ އާޒަރު. ނާހޫރުގެ އާޒަރު. ތިޔައީ އޭނާގެ ދެކުދިންތަ؟ އާ. އަހަރެންނަކީ ތިޔަ ކުދިންގެ ބައްޕަގެ ރައްޓެއްސެއް. އަހަރެން ރަށުން ބޭރުގަ 9 އަހަރު ކޮށްފަ މިއައީ އިއްޔެ. އަހަރެން ތިޔަ ކުދިންގެ ގެއަށް ގޮސް އުޅޭ. ކަލޭމެންނަށް އަހަރެންނެއް ނޭނގުނުތަ؟ އާ، ހަނދާން އެބަހުރި. އެ އެންމެ ބޮޑު ކުއްޖާތަ؟ ނޫން، އަހަރެން މީ އެންމެ ކުޑަ ކުއްޖާ. ނަމަކީ ހަރާން، ބޮޑުބޭބެގެ ނަމުން. އަހަންނަކީ ބޮޑު ކުއްޖާ. ނަމަކީ ނާހޫރު، ކާފަގެ ނަމުން. އަހަރެން ހަނދާންވާ ގޮތުގަ ތިޔަ ދެކުދިންނަށްވުރެ ބޮޑު ކުއްޖަކު ހުންނާނެ. އެ ކުއްޖާ މިތާނގަ ތަންކޮޅެއް ކުރިން ބުދު ވިއްކަން އުޅުނު. އާ. ތިޔަ ބުނަނީ އިބްރާހިމްގެ ވާހަކަ ދޯ؟ އަހަރެން ފުރުމުގެ ކުރިން އޭނާ ދުށިން. އެއީ 14 އަހަރުގެ ޒުވާނެއް. އޭނާވެސް ބުދު ވިއްކަން އުޅުނު. އެކަމަކު އޭނާ ބުދު ވިއްކާއިރު އަބަދުވެސް ގޮވާ އުޅެނީ، ފައިދާއެއް ނެތް ގެއްލުން ހުރި އެއްޗެއް ގަންނާނީ ކާކު؟ އެހެންވެ ބައްޕަ އޭނާޔަކަށް އެ މަސައްކަތެއް ނުޖައްސަވާ. އެއީ ހިތްވަރުގަދަ ޒުވާނެއް. އަހަރެން އޭނަޔަށް ވަރަށް ގަބޫލު. ސާހިބާ ލޯކާލް. ކަލެއަކީ އަހަރެމެންގެ ދީނުގެ މީހެއް ނޫން. ކަލެއަކީ ސޫމާރީއެއް. އިބްރާހިމްގެ ކިބައިން ތިޔަ ފެނުނު ކަންތަކާ މެދު ލޯކަލް ހާސްވާކަށް ނުޖެހޭ. އަހަރެމެން ކާފަ މަރާލި މީހަކީ އަހަރެމެންގެ ބޭބެ އިބްރާހިމް. އަވަހަށް މަރުވުމުގެ ސަބަބަކީ އެއީ. އިބްރާހިމް ކާފަ މަރާލީއޭ؟ ތިޔަހެން ނުބުނޭ ނާހޫރު. މަންމަ ވަނީ ތިޔަހެން ނުބުނަން އަންގާފަނު. ކާފަޔަށް ކިހިނެއްތަ ހެދީ؟ ކަރުގަ ހިފާ މަރާލީތަ؟ ނޫނީ ވިހަ ކާންދޭން މަރާލީތަ؟ އެހެންނެއްނު. އޭނަ ދެއްކި ވާހަކަތަކެއް ސަބަބުން މަރުވީ. ވާހަކަތަކުންނޭ؟ ކަންފަތް ކައިރީގަ ބުނި ބަސްތަކެއްގެ ސަބަބުން. ކޮޅަށް ތެދުވިއިރު ހުރީ ލޯބޮޑުވެފަ. އޭރު ކާފަ މަރުވަނީ. ކާފަ ވެއްޓުނުއިރު ވަނީ މަރުވެފަ. ކަޅި ހުއްޓިފަ ހުރިއިރު ވަނީ ހަރުފަ ވިހަލީމާ ހުންނަ ގޮތަށް. އަނގުރު އަލިފާންތަކެއް ގައިގަ ޖެއްސީމާ ހުންނަ ގޮތަށް. ކާފަ އެހާ އަވަހަށް މަރާލީ އެއީ ކޮންކަހަލަ ބަސްތަކެއްތަ؟ އިބްރާހިމް ބުނި ވާހަކަޔަކީ، އަހަރެން ކާފަޔަށް ނަސޭހަތްތެރިވަމޭ އަދި ސަލާމަތްވުމަށް އެދި ގޮވާލަމޭ. އެކަމަކު ކާފަ އެކަމާ ދެކޮޅު ހެދި. އިބްރާހިމް ބުނީ، ކާފަ އަޅުކަންކުރާ ހުރިހާ ކަލާނގެތަކަށް ކާފިރުވުމަށް، ޙައްޤު ﷲ އަށް އީމާންވުމަށް، އެއްކައުވަންތަ ކުޅަދުންވަންތަ ކަލާނގެއަށް އީމާންވުމަށް. އެއަޑު އަހާފަ ކާފަ މަރުވީ ދޯ؟ އާ، އެހެންވީ. ހިތްވަރުގަދަ ކުއްޖެއް ދޯ؟ ހަރާން! ބައްޕަ! ހަރާން! ބައްޕަ! ހަރާން! ބައްޕަ! ކިހިނެއްތަ ވީ؟ ކަލޭގެ އަންހެނުން ވިހަން ބަނޑުގަ ރިއްސަނީ. އަވަހަށް އެތަނަށް ދޭ. ކަލާނގެތައް ކަލެއަށް ބަރަކާތް ލައްވާނެ ހަރާން. ކަލެއަށްވެސް ބޮޑުބޭބެ ދަރި މަލިކާގެ ދަރިފަސްކޮޅުން ބަރަކާތް ލައްވާށި ނާހޫރު. އާ، ލޯކަލް. އެބަ ހުރީމުތަ އަހަރެން ކައިރީ؟ ދަރިން ބޮޑެތިވީމަ ކާފަ ދަރިންނާ ހެދި ތިޔަ އުޅެނީ އަވަދިނެތި ދޯ؟ ކޮންއިރަކުތަ ރަށަށް އައީ؟ އިއްޔެ ހަވީރު. ނާހޫރާއި ހަރާން މިހާރު އެތިބީ ބޮޑުވެފަ. ފެނިއްޖެއެއްނު. ގަބޫލު ކުރެވޭތަ އޭނައަށް ދަރިޔަކު ލިބިއްޖޭ ބުނީމަ؟ ނާހޫރު އަދި މީހަކާ ނީނދޭތަ؟ ނާހޫރު ހަރާނަށްވުރެ ބޮޑު. އޭނަ ކުރިން ކައިވެނިވެސް ކޮށްފި. އަހަރެން ނާހޫރު ދެވީ މަލިކާޔަށް، އަހަރެންގެ ބޮޑުބޭބެ ހަރާގެ ދަރިފުޅަށް. އެކަމަކު އަދި ދަރިޔަކު ނުލިބޭ. މަލިކާ ނާހޫރު ދެކެ ލޯބިވާވަރުން އޭނާގެ ޖާރިޔާ ރޫމާ އޭނާއަށް ހަދިޔާ ކޮށްފި. ދަރިޔަކު ލިބިދާނެ ކަމުގެ އުއްމީދުގަ. މަލިކާ ބޭނުންވަނީ އެކުއްޖާ ދަރީގެ ގޮތުގަ ބަލާ ބޮޑުކުރަން. މިކަމަށްޓަކާ މަލިކާ ކުރި ޝަރުތަކީ، ކައިވެނީގެ އަގްދުގަ އަހަރެން ލިޔަން، ޖާރިޔާ ރޯމާ މަލިކާގެ ދެފައިތިލަ ކޮންމެ ދުވަހަކު ދޮއްވައިގެން ނަންނާ ކަލާނގެ ފައްޅިއަށް ގެންގޮސްދޭން. ޖާރިޔާ މިހާރު އޭނީ ބަލިވެ. ޖާރިޔާގެ ސާހިބާޔަށް މިކަންތައް އަދިއެއް ނޭނގެ. މިރަށުގެ ގަވާއިދު އޮންނަ ގޮތުން ތިޔަ ޖާރިޔާ ފިރިހެން ކުއްޖަކު ލިބިއްޖިއްޔާ އޭނާ މިނިވަން ކުރަން ޖެހޭ. ލޯގަލް، ހިނގާ ގެޔަށް ދަމާ. އިމީތައްލި ކަލެޔަށް މަރުޙަބާ ކިޔާނެ. ކަލެޔަށްޓަކާ ބޮޑު ޖާފަތެއް ތައްޔާރު ކުރާނެ. އެކަމަކު ބުނެބަލަ، އިބްރާހީމާ ބެހޭ ޚަބަރަކީ ކޮބައިތަ؟ ކާކާތަ އޭނާ ކައިވެނި ކުރީ؟ މިހާރު ކިތައް ދަރިން ލިބިއްޖެތަ؟ އިބްރާހީމްތަ؟ އިބްރާހީމް މީހަކާ ނީނދެ. އަދި ދަރިކަލެއް ދަރިކަނބަލަކުވެސް ނުލިބޭ. ކީއްވެ؟ އަހަރެން ފުރުމުގެ ކުރިން ކަލޭ އުފެއްދި ވިޔަފާރިއާގެން އަވަދިނެތި އޭނާ އުޅެންޖެހުނީމަތަ؟ އޭނާ އަވަދިނެތި އުޅުނީ އެހެން ކަމަކާގެން. އިބްރާހީމްގެ ހާލާމެދު އަހަރެން ހިތްހަމައެއް ނުޖެހޭ. އޭނަ ގިނައިން ރޭގަނޑު ހޭދަ ކުރަނީ އެކަނި. ރޭގަނޑު ދަންވަރު އަހަންނަށް ހޭލެވޭ ކޮންމެ ވަގުތަކު އިވެނީ ރޯ އަޑު، ހިތާމަ ކުރާ އަޑު. އަހަންނަކަށް ނޭނގެ އެއީ ކީއްވެގެން ކަމެއް. ބޭހާ ސިހުރާ ފަންޑިތައިން ފަރުވާއެއް ދެވޭތޯ މަސައްކަތެއް ނުކުރަންތަ؟ އާ. އެކަމަށްޓަކާ ވަރަށް ޚަރަދު ކޮށްފި. އެކަމަކު ފައިދާއެއް ނުކުރި. އާޒަރް، އަހަރެންގެ ނަސޭހަތް އަހާބަލަ. ކައިވެނި ކުރުވާ. މީހަކާ ދެވާ. އޭރުން ހިތާމައިން ދުރުހެލިކޮށްފާނެ. އޭނާގެ ފަރުވާއަކީ ކައިވެނި. ތިޔައީ ވަރަށް ފަސޭހަ ކަމެއް. އަހަރެންގެ ބޭބެގެ އަންހެން ދަރިފުޅު އިބްރާހީމާ ދެވަންވެގެން އެ ވާހަކަ ދައްކާތާ ދުވަސްކޮޅެއް ވެއްޖެ. އަހަރެންގެ ބޭބެގެ ދަރިފުޅު ސާރާ އެއީ ވަރަށް ރީތި ކުއްޖެއް. އަހަރެން އެކަންތައް ކޮށްދޭނަން. ހިނގާ، ދަމާ ހިނގާ. މިހިރީ މާތްވެގެންވާ ކަލާނގެތަ؟ އިބްރާހީމް؟ ދަރިފުޅާ އިބްރާހީމް؟ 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 އިބްރާހީމްގެފާނު އެކަލޭފާނުގެ މަންމާފުޅު ވިދާޅުވުމުން އެކަމަނާގެ އަރިހަށް ވަޑައިގެންނެވި. ދަރިފުޅާ، ތިއުޅެނީ މަންމަމެންނާ ވަރަށް ދުރުގަ. މަންމަމެންނާ އަޅާލަނީ ވަރަށް ކުޑަކޮށް. ދަރިފުޅަށް ބަލާލާއިރު މަންމައަށް ފެންނަނީ އުޑާ ދިމާއަށް ބޯ އުފުލައިގެން އޮވެ ރޮނިކޮށް. ދަރިފުޅާ، ކިހިނެއްތަ ވަނީ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، މަންމާ، އަހަރެން ހައްދަވާ ބޮޑުކުރި ރަސްކަލާނގެއަށް މުނާޖާ ދަންނަވަނީ. އަހަރެން އެކަލާނގެއަށް އިޚްލާޞްތެރިވެއްޖެ. އެކަލާނގެއަށް މުނާޖާ މިދަންނަވަނީ މިތުރުން މިތުރުންނަށް މުނާޖާ ކުރާ ގޮތަށް. އެހެންވިއްޔާ ރޮއެ ހިތާމަ ކުރަނީ ކީއްވެތަ؟ ބޮޑު ފާފައެއް ދަރިފުޅަށް ކުރެވުނީތަ؟ ރޮއެ ހިތާމަ ނުކޮށް ނުފުއްސާވަރުގެ ފާފައެއް ކުރެވުނީތަ؟ ވިދާޅުވި، މަންމާ، އަހަންނާ ކުރިމަތިވެފާ މިވަނީ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް. އަހަރެންގެ ވެރި ރަސްކަލާނގެ މަތިވެރިކަން އަހަންނަށް ފެންނަ ކޮންމެ ވަގުތަކު އަހަންނަށް ރޮވެ ހިތާމަ ކުރެވޭ. މަންމާ، އަހަންނަށް ކުރިމަތިވެފާވާ ކަމަކީ މަންމަމެންނަށް ޣާފިލުވެގެންވާ ބޮޑު ކަމެއް. ދަރިފުޅު ތިކިޔާ އެއްޗެއް މަންމައަކަށް ނުވިސްނޭ. މަންމަ މިއައީ ދެ ވާހަކައެއް ބުނެލަން. އެކަމަކު، މަންމަ ދައްކާ ވާހަކަޔަކާ ދަރިފުޅު އަޅައެއް ނުލާނެ. އިބްރާހީމްގެފާނު މާތްކަމަނާ ވިދާޅުވާ އެއްޗެއް ކަނުލާ އައްސަވަން ބޭނުންފުޅުވާ ކަމަށް ވިދާޅުވި. މަންމަ މި ބުނާ އެއްޗެއް އަހާބަލަ. އިބްރާހީމްގެ ކޮއްކޮ ހަރާންއަށް މިއަދު ފިރިހެން ކުއްޖަކު ލިބިއްޖެ. ނަމަކަށް ކީ ލޫޠު. މި އުފާވެރި ޚަބަރު ލިބިވަޑައިގަތުމުން އިބްރާހީމްގެފާނު ދެއަތްޕުޅު މައްޗަށް އުފުއްލަވާ، ލޫޠަށް ރަޙްމަތާ ބަރަކާތް ލެއްވުމަށް ދުޢާ ކުރެއްވި. ދަރިފުޅު ކޮއްކޮ ހަރާންއަށް ދަރިއެއް ލިބިއްޖެ. އަނެއް ކޮއްކޮ ނާހޫރުގެ ދަރިފުޅު މިހާރު އޮތީ ރޫމާގެ ބަނޑުގަ. އިބްރާހީމް އަދިވެސް ތިހުރީ އެކަނިމާ އެކަނި. އަނބަކު ދަރިއަކު ނެތް. ދަރިފުޅުގެ ބައްޕަ ދަރިފުޅަށް އަނބަކު ހޯދަދީފި. އެއީ ދަރިފުޅުގެ ބޮޑުބޭބެ ހަރާގެ ދަރި ސާރާ. އޭނާ ދަރިފުޅު ކައިވެނި ކުރުމުގެ ކަންތައް ބައްޕަ ވަނީ ހަމަޖައްސަވާފަ. އިބްރާހީމްގެފާނު ވިދާޅުވި، ސާރާއަކީ އެންމެ ރީތި އެންމެ ޠާހިރު އަންހެން ސާހިބާ. އޭނާ އަހަންނަށް ހޯދައިދިނީ ބައްޕައެއް ނޫން. އެކަމަކު މާތް ﷲ. އޭނާގެ ރަން ދޭނީ އަހަރެންގެ ޙަލާލު އަމިއްލަ މުދަލުން. އަހަރެން މީ ހުއި ހައްޕާ ބަކަރިތަކުގެ ނަތީޖާއެއް. މާތް ﷲ އެކަމުގަ އަހަންނަށް ބަރަކާތް ލައްވާފައިވޭ. ބައްޕަގެ މުދާ ބެހެއްޓެވުމަށް ބައްޕައަށް ދަންނަވަން. ބުދު ހަދައިގެން ލިބޭ ފައިސާ ހޭދަކޮށްގެން އަހަރެން މީހަކާ ނުއިންނާނަން. މަރްޙަބާ މަލިކާ. މަރްޙަބާ ނާހޫރު. މަންމާ، ކޮބާ ސާރާ؟ އޭނަ ކިހިނެއްތަ؟ ރަނގަޅު. އޭނަވީ ކޮޓަރީގަ. އެގޭގެ އޮޅިގަނޑަކީ މަލިކާ ކަމުގަ ވާއިރު ތިޔަ ސުވާލު ތިޔަ ކުރަނީ ކީއްވެ؟ ބޭބެ އިބްރާހީމް ސާރާއާ ކައިވެނި ބައްލަވަން އެބަ ވަޑައިގަންނަވާ. އިބްރާހީމަކީ އެންމެ ޒީނަތްތެރި ޒުވާނާ. އަޅުގަނޑުގެ ސާހިބާ ފަދަ މީހަކު ހުންނާނެތަ؟ އަހަރެންގެ ފިރިމީހާ ހަރާން ގާތު ތިޔަ ވާހަކަ އޭނަގެ ބޭބެ އާޒަރު މީގެ ދުވަސްކޮޅެއް ކުރިން ދެއްކި ކަމަށް ބުނި. ސާރާ އެކަމާމެދު ކީކޭތޯ ވިދާޅުވީ؟ އުފަލުން ގޮސް އުދުއްސައިނުގަތީ ހަމަ ކިރިޔާ. އިބްރާހީމަކީ އެންމެ ރަނގަޅު ޒުވާނާ. އެފަދަ މިސާލެއް ނެތް. ފުރިހަމަ ނަމޫނާއެއް. ބަލަ އީޒާޖީލް. ރޫމާ ފަދައިން އަދަބުވެރިވާކަށް ނޭނގޭތަ؟ މަންމާ، ރޫމާގެ ޚަބަރު އަހަންނަށް އެނގިއްޖެ. އޭނަ މިހާރު އިނީ ބަލިވެ. ތިޔައީ ހަމަ ތެދެއްތަ؟ އޭނާ ކިބައިން ނާހޫރަށް ލިބޭ ދަރިންނަކީ ހަމަ އަހަރެންގެ ދަރިން. ކަލާނގެތަކާ ގާނޫނުގެ ކުރިމަތީގަ އޭނާގެ އަނބަކީ އަހަރެން. އޭނާއަކީ އަހަރެންގެ ޖާރިޔާއެއް. އޭނާ އެކުއްޖާ ވިހާނީ އަހަންނަށްޓަކާ. އޭނާއަކީ ހަމައެކަނި އެކުއްޖާގެ ކިރުމައިމީހާ. ކަލާނގެތަކާ ގާނޫނުގެ ކުރިމަތީގަ އެކުއްޖާގެ މަންމައަކީ އަހަރެން. އެހެން ނޫންތަ ނާހޫރު؟ ދަރިފުޅާ، ކަންތައް އޮތީ ހަމަ ތިޔަހެން. ރޫމާއަށް އެނގޭތަ ރޫމާ ތިޔަކަމާ ދެކޮޅު ހަދައިފިނަމަ، އަދި މަލިކާގެ މައްޗަށް ބޮޑާވެގެންފިނަމަ، ދަރި ވައްޓާލުމުގެ ބާރު މަލިކާއަށް ލިބިގެން ވާކަން، އަދި ބާޒާރަށް ގެންގޮސް ވިއްކާލެވިދާނެކަން. ނާހޫރަށް މިކަމުގަ ދެކޮޅު ހެދޭކަށް ނޯންނާނެ. އާ، އެނގޭ. ރޫމާއަކީ ކިޔަމަންތެރި ކުއްޖެއް. އޭނާގެ ސާހިބާގެ ރުހުން ހޯދަން އަބަދުވެސް މަސައްކަތްކުރޭ. އެއީ އޭނާގެ ބަނޑުގައި ދަރިފުޅަށްޓަކާ. އަހަރެން މިދަނީ ބައްޕަ ކައިރި. ކަލޭމެން އިބްރާހީމާ ބައްދަލުކުރަން ތައްޔާރަށް ތިބި ވާހަކަ ބުނަން. ސާރާ، ދަރިފުޅާ ތައްޔާރުވޭ. އިބްރާހީމް މިހާރު އަންނަނީ. ސާރާ އެކަމަނާގެ މަންމަގެ ބަހަށް އިޖާބަ ދެއްވި. އެކަމަނާގެ މޫނުފުޅުމަތިންނާ ލޯފުޅުމަތިން އުފާވެރިކަން ފާޅުވެގެން ދިޔަ. ސާރާއަކީ އޫރު ސަހަރުގައި އިން އެންމެ ރީތި އަންހެން ކަމަނާ. ފަހަރެއްގައި ވެދާނެ އެކަމަނާއަކީ އެ ދުވަސްވަރު ދުނިޔޭގައިވެސް އިން އެންމެ ރީތި އަންހެން ބޭފުޅާ ކަމަށް. ދަރިފުޅާ، އަހަރުން މި ތިބީ ހަމަ އެކަނި. މަންމަޔާ ދަރިޔަކާ ދެމެދުގައި އެއްވެސް ވަންހަނާކަމެއް ނޯންނާނެ. އިބްރާހީމާ މެދު ކަލޭގެ ބަސް ބުނެބަލަ. އެހިނދު ސާރާ އެކަމަނާގެ ހިތްޕުޅުގައިވާ އެއްޗެއް ހާމަކުރެއްވުމަށްޓަކާ މަންމާފުޅުގެ އަރިހަށް ޖެހިވަޑައިގަތް. އެކަމަނާވެސް ވަނީ އިބްރާހީމްގެފާނު ދެކެ ވަރަށް ހިތްޕުޅާވެފަ. އެހެނީ އިބްރާހީމްގެފާނަކީ ރީތި ބޭފުޅެއް، ވިސްނުން ރަނގަޅު ބޭފުޅެއް. ސާރާގެ ހިތްޕުޅަށް އެވަގުތު އެރީ އިބްރާހީމްގެފާނާ އެކަމަނާގެ ބައްޕާފުޅާ ދެމެދުގައި ހިނގާ ބަހުސްތަކުގެ ހަނދާން. އިބްރާހީމްގެފާނުގެ ހުއްޖަތުގެ ވަރުގަދަކަން. އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން އީމާންވާ ކަންތައްތަކަށް މަލާމާތް ކުރައްވާވަރު. ތެދުބަސްފުޅެއް މެނުވީ ވިދާޅެއް ނުވޭ. މަންމަ ދަރިފުޅު ވިހޭ ދުވަސްވީ ވަރަށް ބަރަކާތްތެރި ދުވަހަކަށް. އެދުވަހު މަންމަ ދަރިފުޅަށް ސާރާއޭ ކީ. ސާރާގެ މާނަ އެނގޭތަ؟ ސާރާ ހިނިފުޅު ވަޑުވަމުން ވިދާޅުވި، މާނަޔަކީ އަމީރާ. ރަސްރަސްކަލުންގެ ގަނޑުވަރުތަކުގެ ތެރޭގައި އުޅުއްވާ އަމީރާއިންނަށްވުރެ ދަރިފުޅު މާ ރީތި. ސާރާ މިކަމާ އުފާކުރައްވާ ހިނިފުޅު ވަޑުވާލެއްވި. އެކަމަނާ އޭނާގެ މަންމަޔަށް ވިދާޅުވި، އެކަމަކު އެބައިމީހުން އެއީ ނަބީލާއިން. އަހަރުމެންނަކީ މިރަށުގައި އާމިލް ފަންތީގެ މިސްކީނުން. ދަރިފުޅު އެ ހުރިހާ އެންމެންނަށްވުރެ މާ ރީތި. އޭނާއަށް ކިޔާ ލަވަ އަޑު އިވޭތަ؟ އޭނާގެ އަޑު ވަރަށް ރީތި. އެ އަޑު ހިތުގެ ތެރެއަށް ވަދެގެންދޭ. އެމީހުން އަތުވެއްޖެ. ސާހިބާ، އެމީހުން އަތުވެއްޖެ. ސާރާގެ ބައްޕަ އެމީހުންނާ ބައްދަލުކުރަން ނުކުމެއްޖެ. އެކަމަކު އިބްރާހީމް އެންމެންނަށްވުރެ ކުރިން އައިސް ގެޔަށް ވަދެއްޖެ. އަވަސްކުރޭ، އިބްރާހީމާ ބައްދަލުކުރަން ނުކުމެބަލަ. ސާހިބާ، ސާހިބާ، އިބްރާހީމްގެފާނު ދެކެވަޑައިގަތިންތަ؟ އެއީ އެންމެންގެ ހިތްތައް އަތުލައިގަންނަ ފަދަ ބާރެއް ލިބިގެންވާ ޒުވާނެއް. އިމިތައްލީ، މަލިކާގެ މައިދައިތަ ސާރާގެ މައިދައިތައެއްވެސް ވަނީ ދޯ؟ އަހަރެން ހުރީ ހެނދުނު މިގެއަށް އަންނަން ވެގެން. އެކަމަކު، އެ ކުޑަކުޑަ ބަރަކާތްތެރި ލޫޠުގެ ސަބަބުން ގޭގަ ކުރަންޖެހިފަ ހުރި ހުރިހާ މަސައްކަތްތައް ނުނިންމާ ނާދެވުނީ. އެންމެފަހުން މިއީ އެ ހުރިހާ ކަމެއް ނިންމާފަ. ގޭ ހުރިހާ މަސައްކަތެއް ކުރަނީ އިމިތައްލީ އަމިއްލައަށްތަ؟ ކޮބާތަ ހުރިހާ ޖާރިޔާއިންތައް؟ އާޒަރަކީ އޯރް ޝަހަރުގެ ކަމުވޮށިގެންވާ ބޭކަލެއް. އަދި އިބްރާހީމަކީ މިހާރު ނަން މަޝްހޫރުވެގެންވާ ބޭކަލެއް. މިއަދު އަހަރުމެންނަށް އިބްރާހީމްގެ ކައިވެންޏަށް އާޒަރު ކުރައްވާ ޚަރަދު ފެނިގެންދާނެ. މި ކައިވެންޏަށް އިބްރާހީމްގެ ބައްޕަ ދެއްވާ ފައިސާއިން އެންމެ ޝާގިލެއްވެސް އޭނަ ބޭނުމެއް ނުކުރައްވާނެ. ތީ ހަމަ ތެދެއްތަ؟ އިބްރާހީމް ބުނީ އަހަރެންގެ ކައިވެންޏަށް ޚަރަދު ކުރާނީ އަހަރެންގެ މަސައްކަތުން ހޯދާ ފައިސާއިންނޭ، ބަކަރިތަކާ ކަނބަލިތައް ވިއްކައިގެން ލިބޭ ފައިސާއިންނޭ. އިބްރާހީމް ދެކޭ ގޮތުގަ ކަލާނގެތަކުގެ ބުދު ވިއްކައިގެން އަހަރެމެންނަށް ލިބޭ ފައިސާއަކީ ޙަރާމް އެއްޗެއް. ޙަރާމޭ؟ އަހަރެމެންގެ ލާރިން ގަންނަ އެއްވެސް އެއްޗެއް އޭނާގެ އެތެރެ ހައްޓަކަށް ނުލާ. ސަމާސާ ވާހަކަ ހުއްޓާލާފަ މައްޗަށް ދަމާ ހިނގާ. އެތާނގަ ތިޔަކުދިންގެ ބޮޑުބޭބެއާ ބައްޕަ އިބްރާހީމާއެކު އެބަ ތިއްބެވި. ސާހިބާ، ސާހިބާ، ރަޖިސްޓްރީ ކޮށްދޭ މީހާ އަތުވެއްޖެ. އޭނާއާއެކު ފިލާތައް އުފުލާ ކުޑަކުއްޖާވެސް އައި. މި ފިލާގައި ލިޔަނީ މޮހޮރު. ކައިވެނި ކުރެވޭތަން ބަލަން ދަމާ ހިނގާ. އިބްރާހީމް ނިކަން ބަލާބަލަ އަންހެނުން ސާރާ ދިމާލަށް. ކައިރީގަ ސާރާ އެހުރީ ހަނދެއްފަދައިން ވިދަވިދާ. ދަރިފުޅާ، ދަރިފުޅު ވަރަށް ނަސީބު ގަދަ. ކަލާނގެތައް ދަރިފުޅު ރައްކާތެރި ކުރައްވާނެ. އެއްދުވަހަކު އަހަރެންގެ ބައްޕަ ބުނި، އޭރު އިބްރާހީމް އަދި ވަރަށް ކުޑަ. ހަރާންއާ ނާހޯރު އަދި ދުނިޔެވެސް ނާދޭ. އަހަންނާ ދިމާއަށް ބުނި، އޭ ހަރާން، ކަލޭގެ ބޭބެގެ މި ދަރިޔަކީ ބަރަކާތްތެރި ކުއްޖެއް. އެދުވަހުއްސުރެ އަހަރެން އިބްރާހީމް ދެކެ ވަރަށް ލޯބިވޭ. އަހަރެންގެ ބައްޕަޔަށް ވަރަށް ގިނަ ސިއްރުތައް އެނގޭ. އޫރު ސަހަރުގަ އަދި ކީއްތޯ ބާބިލްގާވެސް އެފަދަ ނުޖޫމީ ޢިލްމުވެރިއެއް އަދި ސިހުރުވެރިއެއް ނުހުންނާނެ. އޭނަޔަކީ ނާހޯރު ފަދަ މޮޅު މީހެއް. އަޖައިބުވަނިވި ވާހަކައެއް. ކަލާނގެތަކަށް އެއްޗެތި ގޮވާ މީހަކު ބަރަކާތްތެރިވާނީ ކިހިނެއް؟ އެއިން ކަލާނގެއަކަށް ދުވަހަކުވެސް ބޯވެސް ތިރިކޮށްނުލާ. މަރްދޫޚް ކަލާނގެ، ނަންނާ ކަލާނގެ، އަދި ހުރިހާ ކަލާނގެތައް. އިބްރާހީމް ދެކެ ކޯފާވުން ހުއްޓާލައްވާ. އަޅުގަނޑުގެ ބައްޕަޔަށް ހުވަފެނުގަ ފެނުނު ފަދައިން، އަދި ތަރިތަކުންނާ ރަމަލުތަކުން އެނގުނު ފަދައިން، އޭނާއަށް ބަރަކާތްލައްވާ. އާމީން. އާޒަރުގެ މޫނުމަތިން ފޮރުވާފައިވާ ހުރިހާ އެއްޗެއް އަހަންނަށް އެނގޭ. އޭނައަށް އެނގޭ ކަލާނގެތައް މޫނުވަތަށް ވެއްޓުނުކަން. އިބްރާހީމް ދުނިޔެއަށް އުފަންވުމުގެ ކުރިން ކަނބަލީގެ މޭގަނޑުގެ ތެރެއިން އޭނަގެ ބައްޕައަށް މި މަންޒަރު ފެނުނުކަން ހަނދާނެއް ނުނެތޭ. އެތައް ފަހަރަކު އެ ކަލާނގެތައް ވައްޓާލާ ކިސަޑުގަނޑު ތެރެއަށް ކޮށްޕާލިކަން އޭނަ ހަނދާނެއް ނުނެތޭ. ކޮންކަމަކާތަ ތި ވިސްނަނީ މަންމާ؟ ކަލޭގެ ބޮޑުބޭބެ ހަރާން މި ކައިވެންޏާ މެދު ވަރަށް އުފާކުރޭ. ފިރިމީހާ، އާޒަރުގެ ދަރި އިބްރާހީމް، ކައިވެނީގެ ޢަޤްދުގަ އަންހެން މީހާގެ މައްޗަށް ޝަރުޠު ކުރަން އެދެނީ ކޮން ކަމެއްތަ؟ ލިޔާ މީހާ ނިކަން ބަލާލަބަލަ. އިބްރާހިމްގެ އަޑު ނާހާ އަހަރެން ބުނާ އެއްޗެއް އަހާލަބަލަ. ސާރާއަށް އޭނާގެ ވާޖިބުތައް އެނގޭނެ. ވީމަ އެ ވާޖިބުތައް ލިޔުމުގެ ބޭނުމެއް ނެތް. ކައިވެނީ ޢަޤްދުގަ އަނބިމީހާގެ ވާޖިބުތައް ލިޔެފަ ވާން ޖެހޭނެ. ނޫންނަމަ އެ ޢަޤްދު ވާނީ ބާޠިލު. މިފަދަ ކޮންމެ މުނާސަބަތެއްގަ ލިޔަންޖެހޭ އެއްޗެއް ލިޔެ، އަނބިމީހާ އަބުރަށް ރައްކާތެރިވާން ޖެހޭނެ، ގެ ބަލަހައްޓަން ޖެހޭނެ، ފިރިމީހާ ކިޔަމަން ގަންނަން ޖެހޭނެ. ސާރާ ބައްޕާ، ސާރާ ރަނުގެ ގޮތުގަ ދޭ އެއްޗެއް ޢަޤްދުގަ ލިޔާނެތަ؟ ނޫން ކާތިބު. ތަފްސީލް ރަނގަޅަށް ލިޔަން ޖެހޭނެ. އަނބިމީހާގެ ޙައްޤުތައް ސާބިތުކޮށްދޭ ތަފްސީލް ބަޔާނެއް ލިޔަން ޖެހޭނެ. އޭ ހަރާން، ސާރާޔަށް އިބްރާހިމް ދޭން ވަޢުދުކޮށްފައިވާ ތަކެތީގެ ތަފްސީލް ލިސްޓު ލިޔުއްވަބަލަ. ބިމުގަ ފަސްގަނޑު ޖަހާ ރިހި އެއްޗެއް. ބިމުގަ ފަސްގަނޑު ޖަހާ ރިހި އެއްޗެއް. ދެ އަޅުން. ދެ އަޅުން. އަކާދީ އެނދެއް. ލޯ ތައްޓެއް. އަދި ލިޔޭ. އަނބިމީހާގެ މުދާ ފިރިމީހާގެ ހުއްދަ ނުހޯދާ ހޭދަކުރުމުގެ ޙައްޤު ލިބިގެންވޭ. އަނބިމީހާއަށް އޭނާގެ އަޅުން ވިއްކުމުގެ ހުއްދަވެސް ލިބިގެންވޭ. ކެތްތެރިވޭ. ކެތްތެރިވޭ ސާރާ މަންމާ. އަދި މިއުޅެނީ ކައިވެނި ޢަޤްދު ނުލިޔެވި. މިއީ ހަމައެކަނި ކައިވެނީގެ އާދަކާދަޔާ އެއްގޮތަށް ކުރާ ކަމެއް. އެއީ ކާހިނުން ޢަޤްދު ބާޠިލް ކޮށްފާނެތީ. މީ ހަމަ ޢާއްމު ކަމެއް. މިގޭގަ ހަމަ މިފަދަ މުނާސަބަތެއްގަ އަހަރުމެން ބައްދަލުވީ މީގެ ކުޑަދުވަސްކޮޅެއް ކުރިން. އަހަރެންގެ ނާހޫރު ކަލޭގެ މަލިކާޔާ ކައިވެނި ކުރަން ވެގެންނު. ނަންނާ ބުދުފައްޅީގަ އެ ޢަޤްދު ރައްކާ ކުރެވިފަ އޮންނާނެ. އެހިނދު އިބްރާހީމްގެފާނު ވިދާޅުވި، އަހަރެންގެ ކައިވެނީގެ ޢަޤްދު ބުދުފައްޅީގަ ރައްކާކޮށްގެން ވާނެ. ބޮޑުބޭބެ އަތުގަ ފޮރުވަން ޙަވާލުކުރޭ. ކަލާނގެތަކަށް ޝުކުރު ހުރި. ކައިވެނީގެ ޢަޤްދު އިބްރާހީމް އަތުގަ ބާއްވާފާނެތީ އަހަރެން ހުރީ ބިރުން. އެހެންވީނަމަ އަހަރެން ދެކޮޅު ހެދީމުސް. އޭރުން މިރޭގެ ސާފު ޖައްވު ކިލަނބުވާނެ. ސާރާގެ އިސްތަށިފުޅަށް މި ތަފްސީލުތަކުގެ ސަބަބުން ބުރަކަމެއް ނުޖެހޭ. މި ކައިވެނީގެ ސަބަބުން އެކަމަނާ ވަރަށް އުފާފުޅު ކުރައްވާ. އެކަމަނާ އިބްރާހީމްގެފާނު ދެކެ ލޯބިފުޅުވެ، އެދެބޭފުޅުންގެ ރޫޙު ވަނީ ގުޅި އެކުވެފަ. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة، يا ليلة، يا ليلة، يا ليلة. فليهنئ إبراهيم حرة بيتنا. يا ليلة، يا ليلة. فليهنئ إبراهيم حرة بيتنا. من ذاك صارت رقة وشبابا. بيضاء خالصة كأن بنانها من فضة فقمعت عنابا. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء والطاب. يا ليلة جمعت لنا الأحباب، طابت على حلو الغناء. ކައިވެންޏަށްފަހު، އިބްރާހީމްގެފާނު އަނބިކަނބަލުން ސާއްރާ ގޮވައިގެން ބައްޕަ ގެއަށް ވަޑައިގެންނެވި. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެމީހުން އެ އަޅުކަން ކުރާ އެއްޗިއްސަށް ނިކަން ބަލާބަލަ. އެ ކަލާނގެތަކުގެ މޫނުގަ ފަނިފަކުސަތައް ހަފަމުން ދާ ގޮތް ބަލާބަލަ. އެއިން އެންމެ ފަންޏެއް ވެސް މިއިން ކަލާނގެއަކަށް ދުރަކަށް ނުލެވޭ. އެހާ ނިކަމެތި އެއްޗެހިތަކެއް. މިކަލާނގެތައް ކައި ހަދާއިރުވެސް އެއްޗެއް ނުބުނެ ނުކުޅެދިފާ ތިބެނީ. އެހެންވުމާއެކު މި ބުދުތަކުގެ ކުރިމަތީގަ ތިބެ ޢުމްރާއި ރިޒުޤާއި ރައްކާތެރިކަން ދެއްވުމަށް އެދޭނީ ކިހިނެއް؟ ބުއްދިވެރިޔަކު މިކަން ހުއްދަ ކުރާނެތަ؟ އިބްރާހީމް އެހެންވިއްޔާ ކޮންކަމެއްތަ ބޭނުންވަނީ؟ އަހަރުމެންގެ ކަލާނގެތަކަށް އެއްޗެހި ކިޔާފަ ނިކަމެތިކޮށްލަނީތަ؟ ކަލޭގެ ސަބަބުން އަހަރުމެން އެންމެންގެ މައްޗަށް ކޯފާލައްވާނެ ކަމެއް ނޭނގޭތަ؟ ވިދާޅުވި، ބައްޕާ، ބީރު ލޯކަނު ފައިދާއެއް ކޮށްނުދޭ އެއްޗަކަށް އަޅުކަން ކުރައްވަނީ ކީއްވެތޯ؟ ބައްޕާ، ބައްޕައަށް އެނގިލައްވާފާ ނުވާ ޢިލްމެއް އަޅުގަނޑަށް ލިބިފާވޭ. އަޅުގަނޑުގެ އަޑު އައްސަވާ. އޭރުން އަޅުގަނޑު ބައްޕައަށް ތެދުމަގު ދައްކާނަން. ބައްޕާ، ޝައިޠާނާއަށް އަޅުކަން ނުކުރައްވާ. ހަމަކަށަވަރުން ޝައިޠާނާއަކީ މާތް ﷲ އުރެދިފާވާ މީހެއް. ބައްޕާ، މާތް ﷲ ގެ ޙަޟްރަތުން ބައްޕައަށް އަތުވެދާނެ ކޯފާއަކަށް އަޅުގަނޑު ބިރުގަންނަން. އަހަރުމެންގެ ކަލާނގެތަކާ ދެކޮޅު ހަދަނީތަ އިބްރާހީމް؟ ތިޔަ ކަންތައް ހުއްޓާނުލައިފިނަމަ، ގަލުން ތަޅާ މަރާނަން. އަހަރެން ދޫކޮށް މިގެއިން ދޭ. ވިދާޅުވި، ބައްޕައަށް ރައްކާތެރިކަން ދެއްވާށި. އެކަލާނގެ ޙަޟްރަތުގަ ބައްޕަގެ ފާފަ ފުއްސެވުމަށް ދަންނަވާނަން. މާތް ﷲ ފިޔަވާ އަޅުކަން ކުރާ ހުރިހާ އެއްޗަކާ ދުރުހެލިވަން. އަހަރެންގެ ދުޢާގެ ސަބަބުން އަބާއްޖަވެރިޔަކަމުގަ ނުލައްވާށި. އިބްރާހީމްގެފާނު ގަދަ އަޑުފުޅުން ބައްޕައަށް ނަރަކައިގެ އިންޒާރު ދެއްވި. އިބްރާހީމްގެފާނު ގަދަ އަޑުފުޅުން ބައްޕައަށް ނަރަކައިގެ އިންޒާރު ދެއްވި. ޚަލީފާއަށް އަހަރެން ކަލާނގެތައް ކަނީ. އަހަރެން ކަލާނގެތަކުގަ ހުޅުހިފައިފި. ކަލާނގެތަކުގަ ހުޅުހިފައިފި. މާތް ﷲ ގެ ޚަލީލް އިބްރާހީމްގެފާނަކީ ވަރަށް ތަޖުރިބާހުރި މޭސްތިރިއެއް. އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ދޫކޮށްލައްވާފާ ވަޑައިގެން، އެކަލޭގެފާނުގެ ދެއަތްޕުޅުން ސާރާއަށް ގެއެއް އަޅުއްވާ ދެއްވި. އެކަލޭގެފާނު އެ ގެ އެޅުއްވީ ބަކަރި އުއިލައްޕަވަން ވެގެން ވަޑައިގެން ފޭލިގެ ޖެއްސެވި ތާނގާ ފަރުބަދަތަކުގެ މަތީގަ. އިބްރާހީމްގެފާނު ﷲ އަށް މުނާޖާތް ދެންނެވުން ހުއްޓައެއް ނުލައްވާ. އެކަލޭގެފާނުގެ މައްޗަކަށް އަދި ވަޙީއެއް ބާވައެއް ނުލެއްވޭ. އެކަމަކު އެކަލޭގެފާނަށް ވަނީ ފިޠުރަތުގެ އީމާންކަމުގެ ޙަޤީޤަތް އެނގިވަޑައިގެންފަ. އެކަލޭގެފާނުގެ ހިތްޕުޅު ވަނީ ޔަޤީންކަމުން ފުރިފަ. އެކަލޭގެފާނު ޤައުމުގެ މީހުންގެ އުރެދުންތަކަށް ފުރަގަސް ދެއްވި. މުސްލިމެއްގެ ގޮތުގަ ކިޔަމަންތެރިވެވަޑައިގެން، ރޭގަނޑުގެ އަނދިރިކަމުގަ ތެދުވެވަޑައިގެން ކީރިތި ކުރައްވާ. މާތް ﷲ ގެ ރަޙްމަތަށް އެދި، މާތް ﷲ ގެ ކޯފާ ދެކެ ބިރުފުޅުވާ. ސާރާ އެކަލޭގެފާނުގެ އަޅުކަމާ ބެހޭގޮތުން ސުވާލު ކުރައްވަމުން ވިދާޅުވި، އިބްރާހީމް ތިޔަ ކުރަނީ ކީއްތަ؟ ވިދާޅުވި، ﷲ އަށް ނަމާދު ކުރަނީ. ވިދާޅުވި، ތިޔަ އަޅުކަން އުނގަންނާދިނީ ކާކު؟ ވިދާޅުވި، އަހަންނަށް މި އަޅުކަން އުގަންނާދެއްވީ ފަރުބަދަމަތީ ހަދާ ހަދަން ކުޅަދުރަށް އުގަންނާދެއްވި ފަރާތް. ވިދާޅުވި، އަޅުކަން ތިކުރަނީ ރަނގަޅު ދީނަކަށްކަން އަންގާދިނީ ކާކު؟ ވިދާޅުވި، މާތް ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރަން ރުހެންވީތަ؟ އެކަލާނގެއީ ހުރިހާ އެއްޗެއް ހެއްދެވި ފަރާތް. ވިދާޅުވި، އެކަލާނގެ ތިޔަ ކުރާ ދުޢާގެ އަޑު އިވޭނެތަ؟ ވިދާޅުވި، އަހަރެމެން ވަންހަނާ ކުރާހާ ކަމަކާ ފާޅު ކުރާހާ ކަމެއް އެކަލާ ދެނެވޮޑިގެންވޭ. އަދި ހިތްތަކުގަ ފޮރުވާހާ އެއްޗަކާ ލޯތަކުން ބަލާ ޚިޔާނާތްތެރި ބެލުންތައް ވެސް ދެނެވޮޑިގެންވޭ. ވިދާޅުވި، އިބްރާހީމް ރުހޭ މަގަށް އަހަރެން ތަބާވުމަށް އަމުރު ކުރަންތަ؟ ވިދާޅުވި، އަހަރެން ރުހޭ މަގަކީ ﷲ އަށްޓަކާ އިސްލާމް ދީން. މާތް ﷲ އަށް ގޮވާލާ މީހާގެ ގޮވާލުންތަކަށް އިޖާބަ ނުދޭ މީހާ ހަލާކުކުރެއްވުމުގަ އެކަލާނގެ ނުކުޅެދުންތެރިވެވޮޑިގެން ނުވޭ. އަހަންނަކީ ސާރާގެ މައްޗަށް ހުރި ވަކީލެއް ނޫން. ސާރާ ވިދާޅުވި، އިބްރާހީމާއެކު ޢާލަމްތަކުގެ ވެރިރަސްކަލާނގެއަށް ބޯލަނބާ ކިޔަމަންގެންފީމު. އިބްރާހީމްގެފާނުގެ ލޯފުޅުން ކަރުނަފޮދު އޮހޮރެމުންދާއިރު، ސާރާ ދިމާއަށް އެނބުރިވަޑައި ވިދާޅުވި، ސާރާ، އަހަންނާ ވަރަށް ބޮޑު ކަމެއް ހަވާލުވެއްޖެ. އެއްވެސް ގަހެއް ހިލަގަނޑެއް އަހަންނާ ބައްދަލުވެގެން ނުދޭ. އެއެއްޗެއް އަހަންނަށް ސަލާމް ގޮވާނުލާ އެތަކެތި ބުނޭ. ސާރާ، ދިރޭ އެއްޗެއްގަ ވިޔަސް، ދިރުން ނެތް އެއްޗެއްގަ ވިޔަސް، އަހަރެން އަތްލާއިރު، އެއިން އަހަންނަށް އިވެނީ މާތް ﷲ އަށް ތަސްބީޙަ ދަންނަވާ އަޑު. ސާރާ، މާތް ﷲ ބިމާ އުޑުގައިވާ މަލަކޫތައް އަހަންނަށް ދައްކަވައިފި، އަދި އަހަރެން އީމާންވެއްޖެ. ވިދާޅުވި، އިބްރާހީމް ﷲ އަށް ދަންނަވާނަމޭ، ﷲ އިބްރާހީމް ބަސް ވަޙީކުރެއްވުމަށް އެދެންތަ؟ އިބްރާހީމްގެފާނު ތެދުވެވަޑައި ވިދާޅުވި، ސާރާ ދަސްކުރޭ. މާތް ﷲ އަކީ އެފަދަ އެއްވެސް އެއްޗެއް ނެތް ފަރާތެއް. އެކަލާނގެ ނޫރުފުޅު އުޑުތަކަށް ހުރަހެއް ނެތި ފާޅުވެއްޖެނަމަ އެތަންތަން ހަލާކުވެގެން ހިނގައިދާނެ. އެކަލާނގެ ނޫރުފުޅު ތަރިތަކަށް ފާޅުވެއްޖެނަމަ އެތަންތަން ކުދިކުދިވެގެން ހިނގައިދާނެ. އެކަލާނގެ ނޫރުފުޅު ފަރުބަދަތަކަށާ ބިމަށް ފާޅުވެއްޖެނަމަ އެތަންތަން ކުދިކުދިވެގެން ހިނގައިދާނެ. ސާރާ، އެއްވެސް އިންސާނަކަށް ﷲ އާ ވަޙީގެ ޒަރީޢާއިން ނުވަތަ ޙިޖާބުވެގެން މެނުވީ ވާހަކަ ދެއްކުމުގެ ބާރު ލިބިގެނެއް ނުވޭ. އަހަންނަށް ވަޙީ ބާވާލައްވާ ވާހަކަ އަހަރެން ނުބުނަން. އެކަމަކު އަހަންނަށް ފެންނަ ކޮންމެ ހުވަފެނަކީ އެ ފެނުނު ގޮތަކަށް ދުވާލު ފާޅުވެގެންދާ ކަންކަން. ސާރާ ވިދާޅުވި، ހުވަފެނުގަ ފެންނަނީ ކޮން އެއްޗެއްތަ؟ ވިދާޅުވި، ފެންނަނީ ގޮވާލާ މީހަކު ގޮވާލާ އަޑު. އޭ އިބްރާހީމް، އިބްރާހީމަކީ އެކަނި މީހެއް ނަމަވެސް ބޮޑު އުންމަތެއް. އިބްރާހީމް ފިޔަވާ މި ބިމުގަ މާތް ﷲ އަށް އަޅުކަން ކުރާ މީހެއް ނުވޭ. އިބްރާހީމް ﷲ ޚަލީލެއްކަމުގަ ބައްލަވާ އެއްވެސް ސިއްރެއް ވަންހަނާ ނުކުރުމުން، އިބްރާހީމަކީ މިހާރު ﷲ ގެ ޚަލީލެއް، އަދި އެކަލާނގެ ސިއްރުތައް ވަންހަނާ ނުކުރައްވާ. ސާރާ އުފަލުން ވިދާޅުވި، ހާދަހާ އުފާވެރި ޚަބަރެއް. އިބްރާހީމްގެ ސަބަބުން އަހަރެން ބާއްޖަވެރިވެއްޖެ، އޭ ﷲ ގެ ޚަލީލް. އަހަންނަކީ ކާހިނެއް ނޫން. ދުޢާ ކުރަން ގެންގުޅޭ ފަށު ޢިބާރާތްތަކެއް އަހަންނަކަށް ނޭނގެ. އެކަމަކު އަހަރެން މި އައީ އަހަރެންގެ ޤައުމާއި އަހުލުން ގޮވައިގެން ޤުރްބާން ވެދުން ކުރުމަށްޓަކާ ހިތް ނިޔަތް ތެދުކޮށްގެން ހަރާންގެ ދަރި ލޫޠަށް ބަރަކާތްލެއްވުން އެދި. މިހާރު އޭނާ 7 އަހަރު ފުރި ބައްޕަޔާއެކު ދަތުރު ކުރެވޭވަރު ވެއްޖެ. ހަރާން، ކޮބާތަ ކުއްޖާ؟ އަހަރެމެން މިކަމުގަ ތިއްބާ ބޮޑުބޭބެގެ ސާރާ އައިސް އޭނާ އުރާލައިގެން ހިނގައްޖެ. އިބްރާހީމްގެ ކިބައިން ސާރާއަށް ދަރިއެއް ނުލިބޭ. އިބްރާހީމް ބޭނުންވެއްޖެނަމަ ސާރާ ވަރިކޮށްފާނެ. އެކަމަށް ލިބޭނެ ގެއްލުމަކީ ހަމައެކަނި ކުޑަކުޑަ ރިހިކޮޅެއްގެ ގެއްލުން. އެކަމަކު އިބްރާހީމް ސާރާ ދެކެ ވަރަށް ލޯބިވޭ. އަދި ސާރާ ވެސް އިބްރާހީމް ދެކެ ލޯބިވޭ. އެދެމީހުން ދަރިއެއް ލިބުމަށް އެދޭ. އެހެންވެ ހަރާންގެ ކިބައިން ލޫޠު ގެންގޮސް ބަލާ ބޮޑުކުރަން އެދުނު. ތިޔައިން ކަމެއް މަށަކަށް ނޭނގެ. އެމީހުން އެ ވާހަކަ ނުބުނީ ލޫޠު ގެންދިޔުމަށް އާޒަރު އެއްބަސް ނުވެދާނެތީ ބިރުން ކަންނޭނގެ. ސާރާޔާ އިބްރާހީމްގެ އެދުމަށް އަހަންނަށް ދެކޮޅު ހަދަން ނުކެރުނީ. އެމީހުން އެ ކުޑަކުއްޖާ މެދު އެއްވެސް ކަހަލަ އިހުމާލެއް ނުކުރާނެ. އޭނާ ވަނީ ހެޔޮ ރަނގަޅު ގެއެއްގަ. މި ޖެހުނީ ކިހާ ބޮޑު ކަމެއް؟ އަހަރުމެން ދުޢާކޮށް ގުރުބާންތައް ވެދުން ކުރާއިރު، އެ ދަރިފުޅު މިތާނގަ ހުންނަން ޖެހޭނެ. އެއީ ކަލާނގެތަކަށް އޭނަ ތަޢާރަފް ކޮށްދޭ. ހަރާން، ގޮސް އޭނަ ގޮވައިގެން އާދޭ. އޭ، ބަރަކާތް ލިބިގެންވާ ކާހިނުންނޭ. އަޅުކަން ފުރިހަމަ ކުރޭ. އަހަރެން ހެޔޮކޮށް ހިތާނަން. ކަލާނގެ ސާހިބާ، ވެރިންގެ ވެރިޔާ، މަތިވެރި ބައުލް، ޤަދަރުވެރި ރަސްކަލާނގެ މަރްދޫ، އުޑުގާ ވިދާ ބަބުޅާ ކަލާނގެ. މީސްތަކުންނޭ، ބައުލަށް ބޯތިރިކުރޭ، ނަންނާށާއި، ޝަމަޝަށާ، އިޝްތާރަށް ބޯގުދުކުރޭ. އިބްރާހީމްގެފާނުގެ މީހުންގެ ތެރެއަށް ކޯފާއެކު ވެރިވަޑައި ވިދާޅުވި، މި ފާފަވެރި ޖަލްސާއަށް އެ ފާފައެއް ނެތް ކުޑަކުއްޖާ ގެންނަން ބޭނުން ވަނީތަ؟ އޭ މީސްތަކުންނޭވެ! މާތް ﷲ އަށް ތަޤްވާވެރި އަޅުކަން ކުރޭ. ތިޔަބައިމީހުންނަށް އެނގޭނަމަ އެކަން މާ ރަނގަޅުވާނެ. މާތް ﷲ ފިޔަވާ ތިޔަބައިމީހުން ތިޔަ އަޅުކަން ކުރާ ބުދުތަކަކީ ދޮގު ކަލާނގެތަކެއް. މާތް ﷲ ފިޔަވާ ތިޔަބައިމީހުން ތިޔަ އަޅުކަން ކުރާ ފަރާތްތަކަށް ރިޒުޤެއް ނުދެވޭނެ. މާތް ﷲ ގެ ޙަޟްރަތުން ރިޒުޤަށް އެދި ޝުކުރު ކުރޭ. ތިޔަބައިމީހުން އެނބުރި ދާންޖެހެނީ ހަމަ އެ ޙަޟްރަތަށް. އޭނަ މަރާލާ! އަންދާލާ! އޭ ކާފަރެއް! އެކަމަކު އިބްރާހީމްގެފާނު ސާބިތުކަމުގަ ހުންނަވާ ވިދާޅުވި، ބައްޕާ، މަންމާ، ބޮޑުބޭބެ، ތިޔަ އަޅުކަން ކުރައްވަނީ ކޮން އެއްޗިއްސަކަށްތޯ؟ ދަރިފުޅާ، ގައުމުގެ މީހުންނާ ދެކޮޅު ނަހަދާ. އިބްރާހީމްގެފާނު ތަކުރާރުކޮށް ވިދާޅުވި، ތިޔަ އަޅުކަން ކުރަނީ ކޮން އެއްޗިއްސަކަށްތަ؟ އަޅުކަން ކުރަނީ ބުދަށް. އެތަކެއްޗަށް އަޅުކަން ކުރުންމަތީ ދެމިތިބޭނަން. ތިޔަބައިމީހުން އަޅުކަން ކުރާއިރު އެއްޗިއްސަށް އިވޭތަ؟ ކަލޭމެންނަށް ފައިދާއެއް ނުވަތަ ގެއްލުމެއް ދޭތަ؟ އޭ އިބްރާހީމް، އަހަރެމެން ގާތަށް ތިޔަ ހައްގު މަގާއިންތަ ނޫނީ ސަމާސަ ކުރަނީތަ؟ ވިދާޅުވީ، އެކަމަކު ކަލޭމެންގެ ވެރިރަސްކަލާނގެއަކީ އުޑުތަކާއި ބިމުގެ ވެރިރަސްކަލާނގެ، އެތަންތަން ހެއްދެވީ އެކަލާނގެ، އަހަރެން އެކަމަށް ހެކިވަން. މާތް ﷲ ގަންދީފަ، ކަލޭމެންގެ ބުދުތަކާ ދެކޮޅަށް އަހަރެން ރާވާނަން، ކަލޭމެން ގެޔަށް ދިޔުމަށްފަހު. އަހަރުމެންގެ ބުދުތަކަށް ގެއްލުން ދޭނަމޭ ބުނެ އަހަރުމެން ބިރުގަންނަވަނީތަ؟ އެކަލާނގެތަކުގަ އަތްލައިފި ނަމަ ކަލެޔަށް ހަލާކު ހުރީ. މަރްދޫކު ކަލާނގެ ކޯފާ ކަލެޔަށް ހުރީ އިބްރާހީމް. ކަލޭގެ ހަޔާތުގަ ދުވަހަކުވެސް ބަރަކާތެއް ނުލައްވާނެ. ކަލޭ މަތީ ތަނަކުން ވައްޓާލާ ހަލާކުކޮށްލާނަން. ދުނިޔެއިން އަލުން ނާދެވޭނެ ފަދަ ތަނަކަށް ވައްޓާލާނަން. މަތިވެރި ކަލާނގެ މަރްދޫކް، އަހަރެން އިބްރާހީމާ ދުރުހެލިވެގެންވާ ފާފަ ފުއްސަވާނދޭވެ. ފާފަ ފުއްސަވާނދޭވެ. އުޑުގާ އިބަޔަކީ އެންމެ އިސް އަމީރު. ބިމުގާވާ ކަލާނގެތަކުގެ ވެރިޔާ. ހުރިހާ ކަމެއްގެ ނިމުން ތަޤްދީރު ކުރައްވާ ކަލާނގެ. އިބަ ނުވާނަމަ ސަހަރުތަކެއް ބިނައެއް ނުކުރެވޭނެ. ހަޔާތެއް ދެމިއެއް ނޯންނާނެ. އޭ ހަރާން! ކަލޭގެ ދަރިފުޅު ލޫޠު އިބްރާހީމާ ސާރާގެ އަތަށް ދޫކޮށް ނުލާތި. އެކުއްޖާ އެ ދެ ކާފިރުންގެ އަތުން ސަލާމަތްކުރޭ. މުޅި ތަން އަލިވެގެން ދިޔައެވެ. ބޮޑު ބައްދަލުވުމަކަށް ތައްޔާރުވާން އުޅޭ ފަދަ. އިބްރާހީމްގެފާނަށް މާތް ﷲ ގެ ވަޙީ އިއްވެވޭ ކަމުގެ އިޙްސާސް ލިބިވަޑައިގަންނަވަން ފައްޓަވައިފި. މާތް ﷲ ގެ ބަސްފުޅުތައް ބާވާލެއްވިއްޖެ. އެކަލާނގެ ވަޙީ ކުރެއްވި، އޭ އިބްރާހީމް! ކަލޭގެފާނަކީ ރަސޫލު ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. ކަލޭގެފާނު ވަނީ ތެދުމަގުގަ. މާތް ﷲ ކަލޭގެފާނު ނަބީ ބޭކަލެއް ކަމުގަ، ތެދުވެރިއެއް ކަމުގަ އިޚްތިޔާރު ކުރައްވައިފި. އަދި މާތް ﷲ ކަލޭގެފާނު ޚަލީލެއް ކަމުގަ ބައްލަވައިފި. އޭ އިބްރާހީމް! ހަމަ ކަށަވަރުން ތިމަން ކަލާނގެއީ ﷲ. ތިމަން ރަސްކަލާނގެ ފިޔަވާ އެހެން ކަލަކު ނުވޭ. ވީމާ ތިމަން ރަސްކަލާނގެއަށް އަޅުކަން ކުރައްވާހުށި. އަދި ތިމަން ރަސްކަލާނގެ ހަނދުމަކުރުމަށްޓަކާ ނަމާދާއި އަޅުކަން ކުރާހުށި. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ހެޔޮ ވިސްނުން ދެއްވި. ފިޠުރަތުގެ ހަމަތަކުގެ މަތިން ތިމަން ރަސްކަލާނގެއަށް އީމާންވެ ވަޑާގަތީމު. އަދި ކުޑަކުއްޖަކު ސަލާމަތްކޮށް ތިމަން ރަސްކަލާނގެއަށް އިޚްލާޞްތެރި ކުރެއްވެވީމު. ރަސޫލު ކަމާގެން ފޮނުއްވުމުގެ ކުރިން ތިމަން ރަސްކަލާނގެ ދީނަށް ގޮވާލެއްވީމު. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ހެކިތަކާ ދަލީލުތައް މި ދެއްވަނީ އެހެންވެ. ތިމަން ރަސްކަލާނގެ އަމުރުފުޅުތައް އެކުލެވޭ ޞުޙުފުތައް މި ބާވާލައްވަނީ، އެ ޞުޙުފުތައް ރައްކާތެރިކޮށް ބަލަހައްޓަވާ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ މަގަށް ގޮވާލައްވާ. އަދި ތިމާގެ މީހުންނަށާ ޤައުމުގެ މީހުންނަށް އިންޒާރު ދެއްވާ. ކަލޭގެފާނަށް ކިޔަމަންގަތް މީހުންނަށް ހެޔޮ ޚަބަރު ދެއްވާ. ކަލޭގެފާނަށް ފުރަގަސްދޭ މީހުންނަށް އިންޒާރު ދެއްވާ. އަދި ދެނެވަޑައިގަންނަވާ، ކަލޭގެފާނު ލޯބިފުޅުވާ ކޮންމެ މީހަކަށް ތެދުމަގެއް ނުދެއްކެވޭނެ. އެކަމަކު ހިދާޔަތް ދެއްވަނީ ﷲ، އެކަލާނގެ އިރާދަކުރެއްވެވި މީހަކަށް. އިބްރާހީމްގެފާނު ﷲ ގެ ވަޙީ ބަސްފުޅާ އިސްތިޤްބާލު ކުރެއްވިއިރު ހުންނެވީ ތުރުތުރުއަޅާ. އަދި ސާރާގެ އަރިހަށް ވަޑައި ވިދާޅުވި، އަހަރެން ގައިމަތީ ރަޖާއަޅާ ފޮރުވާލާ. ސާރާ އެ ވިދާޅުވި ގޮތަށް ކަންތައް ކުރެއްވި. ވިދާޅުވި، އަހަރެން މިހިރީ ބިރުން. އަހަންނަށް އަލިކަމެއް ފެނުމުން، ނޫރެއްގެ އަޑު އިވުން، އަހަރެންގެ ހިތަށް ނޫރެއް ވަންގަތް. މާތް ﷲ އަހަންނަށް ވަޙީ ބާވާލައްވައި ބުރަ މަސްއޫލިއްޔަތުގެ ބަސްފުޅުތަކެއް އިއްވަވައި، އެކަމުގެ ސަބަބުން މުޅި ހަށިގަނޑު ތުރުތުރުއަޅަނީ. ސާރާ ވިދާޅުވި، ސާބިތުވެ ހުންނަވާ، ﷲ ކަލޭގެފާނަށް ނުބައިކަމެއް ނުދައްކަވާނެ. އިބްރާހީމްގެފާނުގެ ކިބައިން ބިރުފިލައިގެން ދިޔުމުން އެކަމަކީ މާތް ﷲ ގެ ޙަޟްރަތުން އައި ކަމެއްކަން އެނގިވަޑައިގަތް. އެހިނދު އެކަލޭގެފާނު ޤައުމުގެ މީހުންގެ ގާތަށް ވަޑައިގެން ދީނަށް ގޮވާލެއްވި. އިބްރާހީމް، ސާރާ، ދަރިފުޅުމެންގެ ހާލު ކިހިނެއްތަ؟ އަދި އަހަރެންގެ ހަރާންގެ ދަރި ލޯބިވާ ލޫޠުގެ ހާލު ކިހިނެއްތަ؟ އިބްރާހީމްގެފާނު އެކަލޭގެފާނު މަންމާފުޅަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ ނުކުމެވަޑައިގަތް. އަދި ސާރާ ތުއްޕުޅު ބޭފުޅާ ގޮވައިގެން މާމަ ގާތަށް ވަޑައިގަތް. ލޫޠު، ދަރިފުޅަށް ބަރަކާތް ލައްވާނެ. އަހަރުމެންނާ ދުރުގަ ތި އުޅެނީ ކީއްވެތަ؟ ދަރިފުޅު ދެކޭ މީހަކަށް ހީވަނީ ދަރިފުޅަކީ 12 ނުވަތަ 13 އަހަރުގެ ކުއްޖެއްހެން. އެކަމަކު އަދި ދަރިފުޅަށް 10 އަހަރު ވެސް ނުފުރޭ. އަދި އިބްރާހީމްގެފާނު އެކަލޭގެފާނު މަންމަ އެގޭގަ އިރުއޮއްސެންދެން އިންނެވުމަށް ވިދާޅުވި. އަހަރެން ކުރަންޖެހޭ ބައިވަރު މަސައްކަތް އެބަހުރި. މާދަމާއަކީ އާ އަހަރުގެ އީދު ދުވަސް. އެއީ އަހަރުމެންގެ އެންމެ ބޮޑު އީދު. ޖާރިޔާއިންނާ އެހެން ހުރިހާ ދަރިން ވެގެން ހެދުން ފަހާ، ހަލްވާ ހިލާ، ކަލާނގެތަކަށް ވެދުން ކުރަންޖެހޭ ގުރުބާންތައްކޮށް، ކިރިޔާ ނިންމާލެވޭނެ. އަހަރެން މީ އީދުގަ ތިޔަ ކުދިން ހަމަ ދެކިލާ ހިތުން. އިބްރާހީމް ކީއްވެތަ އެއްޗެއް ނުބުނީ؟ ސާރާ ލޫޠު ގޮވައިގެން އީދުގަ ބައިވެރިވާން ދާންވީނު. މުޅި ރަށް މި އީދު ވަރަށް ބޮޑަށް ފާހަގަކުރާނެ. އަހަރެންނާއެކު ރަށަށް ގޮސް އީދުގެ ކަންތައް ދެކެލަން ހިނގާ. ރަސްގެފާނު ނަމްރޫދު މިއަހަރު އަހަރުމެންގެ ރަށަށް ވަޑައިގަންނަވާ ދީނީ އަޅުކަންތަކުގަ ބައިވެރިވަޑައިގަންނަވާނެ. މިފަހަރު އެކަން އޮތީ ބާބިލްގައެއްނު. ރަސްގެފާނާއެކު އެންމެ ބޮޑު ކާހިން އޮރިޣައްލޯ ވެސް ވަޑައިގަންނަވާނެ. ރަސްގެފާނުގެ އަރިހުގަ ވަޒީރުންނާ ލަޝްކަރުގެ ވެރިން ވަޑައިގަންނަވާނެ. އިބްރާހީމް، ކަލާނގެތަކުގެ ހައްގުގަ ބުނަން، މި ފުރުސަތު ދޫކޮށްނުލާ އަހަރުމެންނާއެކު ދާން ހިނގާ. އިބްރާހީމް މަންމާފުޅުގެ ދަޢުވަތު ޤަބޫލުކުރެއްވީތީ ސާރާ ވަރަށް ހައިރާންވެވަޑައިގަތް. އިބްރާހީމްގެފާނު އުފާފުޅާއެކު ސާރާ ވިދާޅުވި، ތައްޔާރުވޭ. އަދި ލޫޠުވެސް ތައްޔާރުވޭ. މަންމަގެ ދަޢުވަތަށް ފުރަގަސް ނުދީ، ރަށުގެ މީހުން ޢީދު ފާހަގަކުރާ ގޮތް ބަލަން ދާ ހިނގާ.